హాయ్ ఎవరీవన్, వెల్కమ్ టు అవర్ ఛానల్. ఆంధ్రప్రదేశ్ రాష్ట్రంలో పలు ప్రాంతాల్లో మరో 3 రోజుల పాటు తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. ఏపీ యానాం దిగువ ట్రోపో ఆవరణలో దక్షిణ నైరుతి గాలులు వీస్తున్నాయని అమరావతి వాతావరణ కేంద్రం అధికారులు తెలిపారు. వీటి ఫలితంగా రాగల 3 రోజుల పాటు వాతావరణ మార్పులు చోటు చేసుకోనున్నాయని పేర్కొన్నారు. సో ఈ న్యూస్కి సంబంధించిన కంప్లీట్ డీటెయిల్స్ క్లియర్గా తెలుసుకుందాం ఫ్రెండ్స్. ఏ జిల్లాలో వర్షాలు పడనున్నాయో తెలుసుకునే ముందు మీ అందరికీ వచ్చిన రిక్వెస్ట్, ఈ వీడియోని లైక్ చేయనట్లయితే వెంటనే ఒక లైక్ చేయండి ఫ్రెండ్స్. మీరు ఇచ్చే ఒక లైక్ నాకు ఎంతో సపోర్ట్ అండ్ ఎంకరేజింగ్గా ఉంటుంది. అదేవిధంగా కింద కనిపించే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ పైన ట్యాప్ చేసి పక్కన బెల్ ఐకాన్లోని ఆల్ని ఖచ్చితంగా యాక్టివేట్ చేయండి. అప్పుడే నేను పెట్టే ఇంపార్టెంట్ వీడియోస్ ముందుగా మీరే చూడొచ్చు. వివరాల్లోకి వచ్చినట్టయితే ఉత్తర కోస్తాంధ్ర యానం ప్రాంతంలో సోమ మంగళవారం అక్కడక్కడ తేలికపాటి వర్షాలు కురిసే అవకాశం ఉందని భారత వాతావరణ శాఖ తెలిపింది. పలు ప్రాంతాల్లో పొడి వాతావరణం ఉండనుంది. దక్షిణ కోస్తాంధ్రలో నేటి నుంచి 3 రోజుల పాటు పొడి వాతావరణం ఉండనుంది. గరిష్ట ఉష్ణోగ్రతలు 2 నుంచి 4 సెంటీగ్రేడ్ సాధారణం కంటే ఎక్కువ 1-2 చోట్ల నమోదు కావచ్చని వాతావరణ శాఖ తెలిపింది. ఇక రాయలసీమ ప్రాంతాల్లో తేలికపాటి నుంచి మోస్తారు వర్షాలు 1 లేదా 2 చోట్ల కురిసే అవకాశం ఉందని, ఉరుములు మెరుపులతో కూడిన వర్షాలు కురుస్తాయని వాతావరణ శాఖ అధికారులు తెలిపారు. రేపు ఎల్లుండి తేలికపాటి నుంచి మోస్తారు వర్షాలు లేదా ఉరుములతో కూడిన జల్లులు 1-2 చోట్ల కురుస్తాయని తెలిపింది. ఇది వాళ్ళ వీడియోని లైక్ చేయండి. వెంటనే లైక్ చేసి డైలీ అప్డేట్స్కి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి.